เช้า อ้าว อันนี้ไลฟ์สดเมื่อคืน ค่ากับข้าวพี่ต้อมให้ พี่ต้อมขอบคุณหลายๆ อันนี้เอาไปซื้อของ ขอบคุณหลายๆ ขอบคุณ สวัสดีตอนเช้าพี่น้องเอ้ย กำลังสิ แข็งแรงเด้อ สุขภาพแข็งแรง ไปงานดอง ไม่ใช่ไปออกทางนะ เพิ่นได้ฮอดเฮือนแล้วนี่นะ เออ ก็ดีใจนำ มาช่วยงานน้องนี่แหละจ้า ขอบคุณหลายๆ แล้วมีอันเพิ่นฝากไว้ให้ผูกแขนดอก เอาอันนี้เจ้าเอาไปเลยนะ หนทาง ไป ไปแล้ว ไป ไป ไปคั่วเป็ดตอนนี้นะ คั่วเป็ดไว้ตอนนั้นนะ แต่ว่าบ่จัง เงินค่าเล็บอำลาอย่าฟ้าวเด้อ แล้วจังสิเอาให้ แล้วเงินกัน บ่มี บ่มี ธนาคารนี่แหละ สองงานมื้อนี้นั่น สิขึ้นนี่ก็อะไร สิขึ้นปากซองแล้วจังสิโง่ลงมา เว้าเลยดิ เรามาเว้าแล้วก็เว้าแล้วนะ ขี่รถออกมาแล้ว ถุงมืออยู่ในไหนอีก ไปดองพี่น้อง มื้อนี้ก็ดองสองดองอีก โอ้ย เอาอีหยัง หมวก อีก คนพาไปด้วยใส่ ก็คักกำลังเฮ็ดหนทาง ฮอดหน้าบ้านแล้วเจ๊สีแล้วพี่น้องเอ้ย ฮะ ฮอดหน้าบ้านแล้วจ้า มื้อนี้ก็ไปออกทางนำเพิ่น 2,000 จ้า บุญงานสายยาวเด้อบัดนี้ มื้อนี้หน่วยที่เท่าไหร่เนี่ย หน่วยซุมลุงเหยียดบ่ ไปงานดองแล้วก็สิขึ้นปากซองไปเอาเสื้อมาให้เด็กๆเลยพี่น้อง เพราะว่าเสื้อทีมงานของพี่ทีเนาะ ส่วนอัน เอามาลงมาก็ไปให้ใส่เด้อเสื้อเด้อ โอ้ย คนให้แต่ทีมงานซุมอันนะ เหมือนลำโพง โอ้โห อ่ะยาว อ่ะยาว ไปดองซะกัน ตั้งโลด หาปลั๊กไฟให้ก่อน ไป เอามาครับ เอาก่อนลงไป กินดองกันในร้าน สอดผีจ้ะ สอดคุณเอื้อยครับพี่น้องเอ้ย ปัดมือฮอนมืองาน เพราะว่าสิบ่ได้ไปอีกแล้ว ไปเอาดอกไม้ดอกตอกอีกบ่ได้ เดี๋ยวติดติ่งน้องน้อยผัดว่า ขึ้นมาล่อเอาเครื่องกันบ่าย เพราะว่าก็เลยให้ผู้วันไปซื้อตำมากินซะก่อนค่ะพี่น้องเอ้ย ถ้าลงงานดองเข้ากับรอบบ่ายพุ่นละกลับลงไปเลย ไปสวมมาลาไปดองเลย นี่ก็มาแวะเบิ่งสวนผักเพิ่นซะก่อน ผักก็น่าสิเป็นช่วงแลงเลย เพราะซั่นสิขึ้นมากับพ่อ พ่อดำ เออ ก็สิเอาตอนตัดไว้ให้นี่แหละ เอาตอนแลงๆซะ เพราะว่าคันเช้าหลายผัดมื้อวันที่ 28 ผัดเฮาผัดยังงานนะ 3-4 โมงนี่เนาะ เออ พอดีแดดอ่อน 3-4 โมงขึ้นมา เออ พอดีเลย 3-4 โมง 5 โมงก็ได้ เพราะว่าวันที่ 28 ยังอัน ยังเว้นอยู่ 5 โมง ยังเฮ็ดเวรแล้วก็แล่นยังเส้น แต่มื้อวันที่ 1 มันแล่นบ่ได้อีกแล้ว ขาปึ๊ดมือลงมา แม่นางทางวินทางมาฮอดสิ มันไปได้เบิดรถแซ่บ นางซอดพี่ ไปซื้อตำกินซะ เพราะว่าถ่า เพราะว่าบ่าย เพราะว่าถ่าไปถ่าอยู่หั่น กลับไปกลับมาอยู่จนไปอันนี้ก็แล้ว แม่นนะ แล้วโฆษกหั่นน่ะสิได้ไปอยู่เบ้า ได้อันน่ะ ได้อันนั้น คีย์บอร์ดไอ้เกต อัน มือตาบอดไอ้เกต เพชร ข่าวเกตน่ะ กูเห็นมันแล้วกูบ่ได้อันแอดไปเป็นกับลา เออ ข้อยน่ะมีเพิ่นเป็นหมู่อยู่ มีเพิ่นเป็นหมู่อยู่ แล้วก็ได้ตำหยังเหรอ เหนียวสั่งนะเฮ้ย เหนียวสั่ง สบายเนาะ สบายหนายัง ตำกุ้งตำหอย เออ ตัวกะเอาแต่สองอย่างบ่ เงินเหลือกะ แน่ อันแนวอันนั้นเด้จ้ะ แนวหยัง แนวเขียบกุ้งเขียบกึ้ง อ่างทางใจเด้อ สั่งสองอย่างก็ได้สองอย่าง เดี๋ยวนี้กูเอาเนื้อกูเอา กูมุ่งเงา ก็ได้กินแต่สองอย่างเท่านั้นแหละ ตรงนี้ก็คนทำงานเวลามาเรื่อง มีคนส่งบ่ยาย ตำแล้วก็จั่งไปเลาะเบิ่งอันผักเพิ่นพี่น้องเอ้ย เบิ่งผักที่สั่งมื้อนั้นคือสิใหญ่เลยแหละเนาะ ตอนนี้กินตำกันจ้ะ ค่อยได้ตำนะเจ้า มาช่วงนี้ แวะเบิ่งผักอันไอ้ร้านอีกก่อนพี่น้องเอ้ย แต่ว่าน่าเสียดายอยู่ บัดมื้องานนี่เพิ่นก็ยาก อยากสิบ่ได้ลงพี่น้องเอ้ย เพิ่นก็สิส่งแต่ผักไปเพิ่นว่า เพราะว่าเพิ่นก็สิเฮ็ดเวียกอันติ่งหนองน้อยเพิ่นน่ะนะ จ้า บ่ว่ากันเนาะ มันปรับกันเฮ็ดได้ซะ มันปรับกันเตรียมโน่นนี่นั่น พี่น้องมาเบิ่ง มาเบิ่งมื้อนะวันจักมื้อ โอ้ มันก็ใหญ่เร็วนะคะ อ่อนโอยต้วยอยู่นะ งามเด้ ของอันไอ้ละ ไอ้เรื่องน่ะ ผักอิหยังเกาะ แบบนั้นบ่ ของมันแบบนั้นบ่ มันเป็นห่อๆ นะ มันห่อ ผักไอ้คอสบ่ อันนี้อิหยังเขาเอิ้นหยัง อันนี้ห่อ เออ กรอบห่อ สลัดกรอบอันนี้นะ อันนี้แล้วเนาะ เขาอัน สั่ง เขายำ เขายำ ป๊าด ใหญ่ไวเลยเธอ คืองาม พุดตัวนั้นก็ลกเอามากินตัวนั้น เออ ลกมากินกับตำบักหุ่ง ผักอันต้นหอมน่ะเบิ่ง มันต้องใส่หลายอยู่บ่ มีแต่ใส่แต่แกง เฮาบ่ได้ใส่อย่างอื่น จักโล ประมาณจักโลมันจั่งสิพอ ต้นหอมบ่ใส่ยำนะ พ่อบ่มียำแล้วอะ จักสิได้ยำหรือบ่ เพื่อไว้ ใส่ต้มใส่ลาบเนาะ 5 โลนี่ก็หลายอยู่ มันน่ะเด้ พอบ่ 5 โล บ่พอดอก 5 โลนี่ 10 พุ้นบ่ 5 โลสิบ่พอติ ใส่ลาบแน่เนาะ ใส่ลาบ ใส่ต้มแน่ 5 โล 6 โลนี่แหละ ประมาณนี้ 6 โล 5 โล 6 โล เออ ซ้ำสมเหตุสมผล แต่ให้แปลงใดที่จะแชร์ก่อน แปลง แปลงนี้ ก็จะแปลงนี้ให้ คันตัวนั้นมัน เออ อีก 4 วันก็มันยังน่าจะกินได้อยู่นะ มันกำลังห่อ แปลงตัวนี้ก็กำลังกินเลยแหละ พอดีแบบ กำลังห่อ มันเป็นสลัดห่อเลย เฮาก็สิขึ้นมาเอาช่วงตอนแลงๆ นั่นแหละ 4 โมง 5 โมงพอดี เขาคั่วงัวคั่วหยังแล้วก็ เขาก็สิขับพญารัตน์ขึ้นมาเอา เออ นี่เพิ่นอันบ่งมื้อนั้นนะ กำลังขึ้น โอ้ กำลังพอดีเลยมื้องานน่ะเนาะ ก็ยังกินได้อยู่ 24 เลยบ่ มื้อนี้น่ะ 23 บ่ 24 อีก 5 มื้อเนาะ ก็ยังกินได้อยู่นี่ฮะ อีก 5 มื้อ คันตัวนี้มันอันนั้นก่อนก็เอาตัวนี้นะโลดก็ได้ ก็สิเลือกเอาตัวห่อๆ งามๆ นั่นแหละ เออ มันก็กินได้อยู่ดอก มันก็บ่ได้แก่ดอก คันมันเฮาหดน้ำได้นะ มันก็บ่ได้ขม เจ้าหดแล้ว แปลงผัก อันนี้มันยังอ่อนอยู่ได้หั่นเด้ มันยังนุ่ม แปลง 100 เมตรพี่น้อง แปลงผัก 100 เมตร สวยงาม 25 เมตร อ่ะ ยืน ไปยืนทางผู้หันหน้ามาดู ประมาณนี้เลย ไปยืนวางผู้หันหน้ามาดู ทั้งสอง เขาจะแคปเจอร์เนี่ยนี่นะ สวยงามค่ะ หนึ่ง สอง สาม งามแต่งามว่า งามอีหลีแปลงมา หักอัน คันยามฝนนี่เจ้าก็ปลูก เจ้าก็ได้อัน เจ้าก็ได้อันมุงเลยว่าล่ะ สลัด คันยามฝนนะ ยามฝนนั่นคือ อันนี้สลัดจีน เอา กินได้ ถ้าคิดว่าต้นใบ ป๊าด คนเอาดินนะใส่อันมาใส่นี่นะ นี่นะ คนดินให้หนา ดินซื่อแน่ เป๊ะ เบิ่งนี่บ่ธรรมดาเลย ดินเอามาใส่นี่ก็ต้องได้ซื้อนะจ๊ะ ยังซื้อขี้แกบบ่ คุมื้อนี้เขาบ่ได้ซื้อขี้แกบมาจูด หันไปว่าอันเขาไปเคาะเอาแล้วก็เอาผักไปแลกเอาเข้ามานี่ เออ ผักไปแลก ผักไปแลกแกบ ผักไปแลกขี้แกบ เอ้า อันตั้งจุกนกอยู่นี่บ่แม่นธาตุเก่าบ่ นะ เสาอย่างนั้นแหละ เออ นึกว่าธาตุ ธาตุนี่ ไป มันฮ้อน เฮากะ งามแฮงพี่น้อง เพราะว่าเครื่องเฮาก็แล้ว ไปเอาเครื่อง เสียมาสั่งตัดมื้อนั้นแหละ แล้วจะไปดูว่าเป็นชุดยังไง อะไรยังไง เป็นลอง ลกไม่พักอีก โอ้ย จะกินกันยัง ในเฮือนน่ะก็มีอยู่ โตดกินนะ ว่าเอาก็ยะ คันมันถือ แมงเต่าทองมาจับการ มื้องานพุ้นแหละ นั่งอยู่นี่แม่งเลยมา มีแต่ต้นหอมก็เอาจัก 5 6 โล 6 โล โล ส่วนผักจะเอาสำเร็จ ห่วย เบิ่งนี่แหล้วว่าหมดแปลงน่ะมันได้เท่าใด เบิดแปลง คันเบิด 30 40 โลนี่แหละแผงหนึ่ง นี่ขนาดเป็นลักษณะนี้ได้ คืออันตอนนั้นพอดี 100 โลนะ วางโซ่แบบเราเนี่ยพอดี 100 โล เพราะมันอันนี้ มันงามบ่ ใช่ พอดี 100 โล เบิ่ง เฮาก็จังมาลกเบิ่งใส่อยู่เด้ว่ามันส่ำใดหั้นนะ ตอนเฮามาเอานะ ว่าสิได้ฮู้ว่ามันกะใส่หั้น เพราะว่ากะให้มัน เพราะว่ามันผักป่าผักเปอเฮาก็เก็บ ยังดีหั่นนะ เออ อันหนึ่งมันจังเลือกกินเลย เลือกใส่ แม่นๆ เฮาน่ะมันจะให้เหลือ เฮาย่านมันบ่พอ มันยากขึ้นมาเอา บ่อยากให้แบบว่า นี่ก็บ่พอนะ ก็บอก เหลือดีกว่าบ่พอ อะไรก็ต้องให้เหลือไว้ก่อนค่ะ แต่ว่าถามเพิ่นก็นั่นน่ะ บ่ ผักบัวเจ้าน่ะอยู่บ้านแพงบ่ โต บ้านแพงพุ่น เออ โตงามนะอันนั้น ตัวนี้ไว้เอาหัวบ่ ไว้เอาหัวมัน เออ อ๋อ ตัวนี้เอาไว้เอาหัว ตัวนี้เอาสิ หัวแล้วบ่นี่ ซะมาต้นใหญ่กระโดดแท้เบิ่งนี่ สมาหัวมันสิบ่ซ้ำ ปี๊บ อย่าว่าได้หัวสีขาว พุ้ยเอาหัวแล้ว เอาหัวแล้วก็ไปพุ้ยใส่ อย่าว่าได้หัวสีขาว หัวขาว หัวลับแหล่ สีบ่องตรงนี่แหละ ใหญ่อีหลีได้ เนาะ มันลำใหญ่ หอมแล้วผูก มีแต่ใหญ่ๆ ใหญ่ๆ หัวมันต้นใหญ่บ่เนี่ย เอา 40 ซอบ ขี้แกบนี่พอดี 40 ซอบ สุดนั้น 40 แล้วปะตัวขี้แกบนะเอามาปกอีกบาดนี้ แล้วก็ลงมันได้ 40 กว่าวัน แล้วก็มันฝึกพุ้ยใส่เอาหัวมัน เอาไว้ เอาอันมันนี่เหมาะไอ้นี่ เพราะว่า นี่ฮัก ตัวนี้น่ะอ่อนคักนี่เนาะ เพราะเพื่อฮอดงานน่ะเนาะ อึด งามเด้อตัวนี้นะ ตัวนี้งามกว่าตัวนั้น จ้า แล้วแต่เลย อันนี้เพิ่นก็กำลังขึ้นคะน้า คะน้าฮ่องกง สวยงามตามท้องเรื่อง ไปพี่น้อง ติดตามคลิปหน้าก็แล้วกันจ้า มาถ่าเอาเครื่องแล้วก็เลยมาแวะถ่านำ อันนี่นะ มันไอ้ล้านอยู่เพิ่น เขาละหา เพิ่นเอาตามคลิปหน้าก็ได้ไปเอาเครื่องแล้วก็สิโค้งลงทางนาคำ งานเขาต่อ เพื่อสิฮอดเฮือน อ้าว บ่ฮอดง่ายแล้ว เฮาไปซอยแล้วก็เมือ เฮาก็ยากเวียกเฮาก็ การนา การนาเนี่ย โอ้โห แพงลง แฮงก็ย้ายนะ ซอยไว้ก่อนละย้ายนะ แม่งเต่าทอง แต่ว่ามื้องานน่ะ มันลงกินนี่นั่นเฮา ไอ้ล้านเพิ่นก็สิบ่ได้ลงเนาะพี่น้องเอ้ย ยาก ปรับกัน เพิ่นก็มีงานของเพิ่นสิเฮ็ดอัน มาฮีดเพิ่นซะ เฮ็ดฮีดเพิ่นคือกันเนาะ ติ่งน้องน้อย ติ่งน้องน้อย มันปรับกันก็ยากพอสมควรอยู่เด้ ลาวอาจสิบ่ได้ลง ขาเพิ่นถือเอาดอกไม้ดอกนู่นนี่นั่น จัดวีกจัดงาน แต่เช้าคือกัน อ้าว บ่ว่างครับ บ่ว่ากัน ไป ตามคลิปหน้าพี่น้องจ้า จ้า สวัสดี แต่ต่างคนต่างยากคือว่าแหละ มันปรับกัน มันบ่ได้ฮู้เนาะ บ่ได้ฮู้ว่าเพิ่นสิเฮ็ดการเฮ็ดงาน ในการเลื่อนใช่เลย ไปเอาเครื่อง ในการเลื่อนใช่เลย แล้วก็ไปเอาเสื้อที่ไปสั่งตัดไว้นั่นแหละพี่น้องเอ้ย ไปเบิ่งว่ามันสิถูกใจบ่ ฮ้อน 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 นั่นนี่ โรงงานเก่า โรงสีเก่า ตอนนี้ใครเป็นเจ้าของที่นี้ บอยละ ตอนนี้ใครเป็นเจ้าของที่นี่ เออ ธนาคารเป็นเจ้าของ โอ้ บาดละ มันแพงเนาะ ไปไป